హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఓకే, అందరూ బాగుండాలని కోరుకుంటున్నా. కాకపోతే ఈ వీడియో మీరు చూస్తున్నారంటే మీరు జలుబు దగ్గుతో బాధపడుతున్నారని నాకు అర్థమైపోయింది. ఓకే, ఇవాళ దగ్గు అంటే పొడి దగ్గు జలుబు ఉన్నట్లయితే ఎటువంటి మెడిసిన్ వాడదాం అనేది ఇలా మీకు చెప్తా. ఇది ఓన్లీ ఏంటంటే డాక్టర్ అందుబాటులో లేడు అన్న సిచ్యువేషన్లో ఎటువంటి కాంప్లికేషన్స్ అంటే పెద్దవారు 25 సంవత్సరాలు దాటి ఉండి బీపీ, షుగర్, కిడ్నీ ప్రాబ్లం, హార్ట్ ప్రాబ్లం లేని వాళ్ళు మాత్రమే దీన్ని ఉపయోగించండి. ఓకే, జలుబు బాగుంది, దగ్గు బాగున్నట్లయితే ఫస్ట్ ఒక యాంటీబయాటిక్ తీసుకుందాం. యాంటీబయాటిక్ అందరికీ తెలుసు, అజిత్రోమైసిన్. ఈ అజిత్రోమైసిన్ అనేది సూపర్ పనిచేస్తుంది ఈ జలుబు దగ్గుకు. ఇది ఏంటంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ అంటే కామన్గా జలుబు రావడానికి వైరల్ ఇన్ఫెక్షన్ కావచ్చు, దగ్గు రావడానికి కూడా వైరల్ కావచ్చు, బ్యాక్టీరియల్ కావచ్చు. ఇది బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అయితే సూపర్గా తగ్గిస్తుంది. అంతేకాకుండా బ్రాంచియాటిస్ అంటే నంజుతో కూడుకున్నది, న్యూమోనియా అంటే శ్వాస సరిగ్గా రాదు చూసిరా, సైనసైటిస్ లాగా. మరియు ఈ యాంటీబయాటిక్ వాటికే కాకుండా అన్ని రకాల బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ అంటే లంగ్స్ ఇన్ఫెక్షన్స్ కావచ్చు, స్కిన్ ఇన్ఫెక్షన్ కావచ్చు, థ్రోట్ ఇన్ఫెక్షన్ కావచ్చు, ఇయర్ ఇన్ఫెక్షన్, టీత్ ఇన్ఫెక్షన్, ఎటువంటి ఇన్ఫెక్షన్స్కైనా యాంటీబయాటిక్ పనిచేస్తుంది. దీంతో పాటుగా యాంటీబయాటిక్తో పాటుగా ఒకటి montek అంటే లివోసిట్రిజం మోంటెలికాస్ట్ ఉంటుంది. ఇది ఏంటంటే యాంటీ అలర్జిటిక్, అంటే ఎలర్జీ వల్ల దగ్గు వస్తుంది, జలుబు వస్తుంది కనుక యాంటీ ఎలర్జిక్ వాడాలి. ఇది ఏంటంటే రన్నీ నోస్ అంటే ముక్కు నుంచి నీరు కారడం, స్టఫీ నోస్, ఎయిర్వేస్ ప్రాబ్లమ్స్, స్నీజింగ్, ఇచ్చింగ్, ఇటువంటి వాటర్ ఐస్, కళ్ళపొడి నీళ్లు కారడం, గొంతు దురద, కఫ్, పొడి దగ్గు రావడం, ఇవన్నిటిని తగ్గిస్తుంది, యాంటీ హిస్టమిన్గా పనిచేస్తుంది. దీన్ని ఎట్లా వాడాలో తర్వాత చెప్తా. ఓకే, వీటన్నిటితో పాటుగా ఒకవేళ డ్రై కఫ్ బాగున్నట్లయితే ఆస్కోరిల్ డీని ఉపయోగించాలి. ప్లస్ ఇందులో డెక్స్ట్రామిథాసోన్, ఫినైల్ క్లోరైడ్, సిపిఎం, క్లోరోఫినైల్, మాలెట్ ఉండడం వల్ల ఇది డ్రై కఫ్ యాంటీ అలర్జిటిక్, డ్రై కఫ్కు బాగా పనిచేస్తుంది. మరియు డీకాంజెస్టెంట్గా కూడా సూపర్ పనిచేస్తుంది. ఓకే, ఇది కూడా స్నీజింగ్, రన్నీ నోస్, వాటర్ ఐస్, థ్రోట్ ఇచ్చింగ్ అన్నిటికీ సూపర్గా పనిచేస్తుంది. ఈ మూడింటిని కలిపి వాడాలి. ఎలా వాడాలంటే పెద్దవారు అంటే 25 సంవత్సరాలు దాటిన వారు ఉదయం సాయంత్రం అజిత్రోమైసిన్ తీసుకోవాలి. తిన్న తర్వాత montek నైట్ పడుకోగా తీసుకోవాలి డైలీ ఒకటి. ఆస్కోరిల్ డి సిరప్ను 5 ml నుంచి 10 ml వెయిట్ను బట్టి, డిపెండ్ ఆన్ వెయిట్ కండిషన్ బట్టి వాడాల్సి ఉంటుంది. 5 ml నుంచి 10 ml వరకు 3 పూటలు తీసుకోవచ్చు. ఓకే, దీన్ని ఏంటంటే పెద్దవాళ్ళకి మాత్రమే, అంటే అబౌవ్ 25 years దాటి ఉండి ఎటువంటి కాంప్లికేషన్స్ లేకుండా ఉండి డాక్టర్ అందుబాటులో లేడు మాకు అన్న సిచ్యువేషన్లో మాత్రమే ఇది ఉపయోగించండి. డైరెక్ట్గా మాత్రం వాడకండి, వాడితే కొన్ని సైడ్ ఎఫెక్ట్స్ ఉంటాయి. ఓకే, ఇది ఈరోజు వీడియో. నచ్చితే ఒక లైక్ అయితే చేయండి. థ్యాంక్ యూ.